Kisah Para Rasul个經書第20章第1節到38節。 過後，該亂事過忒啊，保羅都喊該兜相信耶穌个人做一下，過仔教化佢兜儕，所以佢兜儕變到過有信心。過後，保羅講好分佢兜儕知个佢愛走啊，佢都去馬其多尼亞个地方。在該位，佢都去一隻細地方過別隻細地方，遇該兜相信耶穌个人，加恁多教化佢兜儕，所以佢兜儕也變到過有信心。過後，保羅都去猶拿尼个地方。保羅在該位歇3隻月仔，佢都想愛搭船去敘利亞个地方。但係因為該之時分佢聽到該兜耶和華人愛殺佢，佢都倒轉打馬其多尼亞个地方過。該之時有幾下隻人跈保羅去，佢兜儕就係索巴特、比路斯个倈子打伯利亞來个，過仔阿里斯達古佮西昆都斯打帖撒羅尼迦來个，該猶斯打德貝來个，過仔提摩太斯佮兩隻人打亞細亞來个，厥名安到蒂希古斯佮多菲姆斯也跈等保羅去。佢兜儕都先去特羅阿斯地方。在該位，佢兜儕都等𠊎佮保羅去該位。𠊎就係路加斯。過後，過忒耶和華教个大日子仔，就係巴斯加日，𠊎兜儕都打腓立比搭船去。4日過後，𠊎兜儕正去到特羅阿斯地方，過仔遇到佢兜儕在該位。有7日，𠊎兜儕在該位歇。該隻拜六晡暗，𠊎兜儕都佮該兜相信耶穌个人在特羅阿斯做一下，因為愛共下拗餅食聖餐。保羅也對該兜相信耶穌个人鬥發問，佮教導到半夜，因為天光日朝晨，保羅愛去別隻地方。在該樓頂𠊎兜儕做一下仔，有發著恁多燈。有一隻後生人安到歐底古斯个都窗門項坐。過後，因為保羅講話講到恁久，佮因為歐底古斯也恁目睡仔，歐底古斯都睡落覺，過仔跌下來，打該3樓个頂高。該之時，佢兜儕扛佢䟘，佢都死忒仔。但係保羅都下去，過仔保羅都仆去該後生人个滿身个頂高，佮勒等佢，過仔講： 「莫恁吵鬧，因為佢還生。」 過後佢兜儕翻到上去樓頂仔，保羅都帶領佢兜儕拗餅食聖餐。食好仔，佢都還翻講話到恁久。到天光仔，佢正翻開行。該之時，該兜人也帶該隻後生人轉厥屋下。該兜人恁歡喜，因為佢還生。過後，𠊎兜儕都先搭船去阿索斯地方。但係因為保羅愛行路去，佢都交代𠊎兜儕，係講𠊎兜儕到阿索斯地方仔，愛在該位等佢。該之時，佢遇到𠊎兜儕在阿索斯，𠊎兜儕都帶佢上船，過仔翻開行船去米底勒呢地方。到該位仔，𠊎兜儕船都行等去。過仔天光日仔，𠊎兜儕都看到基奧斯个島。過忒加1日仔，𠊎兜儕都去撒摩斯。過後，過忒天光日仔，𠊎兜儕正到米勒都斯个地方。保羅決定正毋愛去厄弗所个地方，因為佢毋愛厥時間浪忒在亞細亞个地方。佢愛放厥，係講曉耶和華人个大日子，就係本達哥斯達个日子到仔，佢也到耶路撒冷邊仔。在米勒都地方邊个時節，保羅都喊一隻人去厄弗所个地方，過仔交代該隻人喊該兜相信耶穌个人个阿頭來遇佢。佢兜儕來到米勒都邊仔，保羅都對佢兜儕講： 「你兜儕定著知攏總𠊎做出个事情，佮𠊎仰般生到，打一開頭𠊎到這亞細亞地方邊。𠊎放低吾攏總志氣來做上帝个工作。𠊎也有流恁多目汁，佮有經過恁多苦衷个，因為耶和華人愛殺忒𠊎。煩惱忒樣，𠊎毋識放忒傳這恁有用處个好消息分你兜儕聽。攏總𠊎有傳分你兜儕知个，在鬧鬧人个面前，也係一間屋過一間屋。𠊎也恁肯教化該兜耶和華，也係毋係耶和華人知，愛悔改佮改變，過仔來尋上帝，佮愛相信主耶穌。今下𠊎決定愛去耶路撒冷个城市，照上帝个聖靈喊𠊎去个。在該位，𠊎毋知會發生出麼个事情對𠊎。但係𠊎去一隻城市過別隻城市个時節，上帝个聖靈有講𠊎知个，在耶路撒冷邊，𠊎會落獄，佮會擔恁多苦衷。但係𠊎傳上帝个好消息个時節，𠊎無睬吾命會生也係會死。𠊎淨知，這主耶穌相信分𠊎个工作，傳上帝个好心思，曉分𠊎做到春茶。你兜攏總識聽吾教導个人，𠊎知你兜儕會遇毋著𠊎个。所以今晡日𠊎愛講分你兜儕知，係講打你兜儕有个會落地獄个，上帝毋會怨著𠊎。因為攏總講著上帝个國家个好消息个，𠊎都有傳分你兜儕知个。過仔攏總上帝愛你兜儕知个，𠊎也毋識無講分你兜儕知。就係因為恁樣，你兜儕愛小心，愛掌好來你自家个心。過仔你兜儕也愛掌好來，該兜相信耶穌个人，像一隻掌綿羊个人掌厥綿羊。因為上帝个聖靈相信你兜儕去做阿頭掌該兜人仔。上帝有贖轉該兜人仔，用耶穌个血，所以你兜攏總變上帝个人民仔。𠊎知，𠊎走忒个時節，會來恁多狼狗愛食你兜儕掌个綿羊。過仔打你自家共班个人，也會有幾下儕人反對上帝个出路，愛帶該兜相信耶穌个人行毋對个路。就係因為恁樣，你兜儕愛小心，過仔愛記得，上下有3年，每日每夜𠊎恬教化你兜儕，𠊎也有流出恁多目汁仔。今下你兜儕𠊎交分上帝，上帝會照顧佮保護你兜儕，照上帝个好心思佮照上帝講个話。就係因為這上帝个好消息，你兜儕會較有信心。所以，攏總上帝決定好个，愛分上帝个人民仔，你兜儕曉得益著。𠊎無看相若銀、若金，也係若衫褲。你定著知，仰般𠊎用吾這兩隻手做事，所以𠊎佮該兜跈𠊎个人曉夠食夠用。𠊎做出恁樣个樣式，愛做分你兜儕看，所以你兜儕曉跈樣。自家愛勤勤做事，過仔愛𢯭手該兜無本事个人。自家愛記得，主耶穌識恁樣講：上帝較歡喜對愛分人个人比得著个人。 講好恁樣仔，保羅佮該兜人共下跪下去，佮共下禱告。攏總人都盡噭，過仔勒保羅佮盡針佢。該兜人恁愁，因為保祿有講佢兜儕會遇毋著保祿仔。過後該兜人送保祿到上船。